잊어야만 잊을 수 있는 3년 내에 우리 민족의 원수 이토 히로부미를 처지하지 못하면 그땐 자결하겠다 전 그 맹세를 지키려고 여기 왔습니다 휴고포 안전금 휴고포 안전금과 시케인이셨스 그 뜻 잊지 말자 하늘에 대고 맹세해본다 이토 당신의 헛된 꿈은 이제 끝났어 고향으로 돌아가고픈 내 꿈도 이젠 끝이오 꼬량우라 저 소리 기억합니다 당신을 기억합니다 따뜻하고 자상한 당신의 모습 잊을 수가 없습니다 사후의 심장 도려낸 칼에 모지로 오직 방울 당일 실신 한 줌의 죄로 떠나시던 마마를 쳐다리 그날을 잊지 못합니다 내 아들 나의 사랑하는 도마야 떠나갈 시간이 왔구나 공판 몇 번 하지도 않고 바로 사형선거를 내리는 법이 세상에 어디 있단 말입니까? 당소해야 합니다 일 없지만 큰 용이 되다오 한 번만 단 한 번만이라도 너를 안아 봤으면 너를 지금 이 두 발로 안 것이구나 그 날을 위하여 우리 모두 없게 감사하며 말해 기울을 내자고 바람이 이어도 웃어서 우리에게 지을 주어 기각되어 있는 그 날을 위해 다 우리들의 배신 세상이 들으리라 민족의 은은 흙어운 결정 사랑하는 소문을 위대 위대 해외 이승 이승 이승